수면 무호흡 예방을 위한 5가지. 8시간을 자도 피곤하고 낮에 자꾸 졸리신가요? 오늘 알려드릴 5가지 방법으로 수면 무호흡증을 예방하세요. 첫째, 건강한 체중 관리. 과도한 목 주변 지방이 기도를 압박할 수 있어요. 둘째, 측면 수면 자세. 베개를 끌어안고 옆으로 누워보세요. 기도가 더 잘 열려서 호흡이 편안해진답니다. 셋째, 취침 전 음주, 흡연 금지. 기도를 자극해서 무호흡을 발생시킵니다. 넷째, 알레르기 관리. 침구 청소, 공기청정기 사용으로 알레르기 유발 물질을 줄이세요. 다섯째, 전문의사 상담. 증상이 2주 이상 지속된다면 반드시 병원을 찾아주세요.